John chapter 9. Καὶ παράγων ἦδεν ἄνθρωπον τυφλὸν ἐκ γεννητῆς, καὶ ἐρώτησαν αὐτὸν οἱ μαθηταὶ αὐτοῦ, λέγοντες, Ῥαββί, τίς ἡμαρτήν, αὗτος ἢ οἱ γονεῖς αὐτοῦ, ἵνα τυφλὸς γεννηθῇ; Ἀπεκρίθη Ἰησοῦς, Οὔτε εὗτος ἡμαρτήν, οὔτε οἱ γονεῖς αὐτοῦ, ἀλλ᾽ ἵνα φανερωθῇ τὰ ἔργα τοῦ Θεοῦ ἐν αὐτῷ. Ἡμεῖς δὲ ἐργάζεσθαι τὰ ἔργα τοῦ πέμψαντός με, ἕως ἡμέρα ἐστιν· ἔρχεται νύξ, ὅτε οὐδεὶς δύναται ἐργάζεσθαι. Ὅταν ἐν τῷ κόσμῳ ᐆ, φῶς εἰμι τοῦ κόσμου. Ταῦτα εἶπον ἔπτυσεν κամαὶ καὶ ἐπώγησεν πέλαν ἐκ τοῦ πρίσματος, καὶ ἐπέθηκεν αὐτοῦ τὸν πέλαν ἐπὶ τοὺς ὀφθαλμούς, καὶ εἶπεν αὐτῷ, Ὑπάγε, νίψαι εἰς τὴν καλυμβήθραν τοῦ Σιλωὰμ, ἣ ἑρμηνεύεται ἀπεσταλμένος. Ἀπῆλθεν οὖν, καὶ ἐνίψατο, καὶ ἦλθεν βλέπων. Οἱ οὖν γείτονες καὶ οἱ θεωροῦντες αὐτὸν τὰ πρότερον, ὅτε προσαίτης ἦν, ἔλεγαν, Οὐκ εὗτός ἐστιν ὃ καθήμενος καὶ προσαιτῶν; Ἄλλοι ἔλεγαν ὅτι εὗτός ἐστιν· ἄλλοι ἔλεγαν, Οὐκί, ἀλλ᾽ ὁμοίως αὐτῷ ἐστιν. Ἐκεῖνος ἔλεγεν ὅτι ἐγώ εἰμι. Ἔλεγαν οὖν αὐτῷ, Πῶς οὖν ἐνεώχθησάν σου οἱ ὀφθαλμοί; Ἀπεκρίθη ἐκεῖνος, Ὁ ἄνθρωπος ὃ λεγάμενος Ἰησοῦς πέλαν ἐπώγησεν καὶ ἐπέκρισεν μου τοὺς ὀφθαλμούς, καὶ εἶπεν μοι ὅτι ὑπάγε εἰς τὸν Σιλωὰμ καὶ νίψαι. Ἀπελθὼν οὖν καὶ νιψάμενος ἀνέβλεψα. Καὶ εἶπον αὐτῷ, Ποῦ ἐστιν ἐκεῖνος; Λέγει, Οὐκ οἶδα. Ἄγουσιν αὐτὸν πρὸς τοὺς Φαρισαίους τὸν πάται τυφλόν. Ἦν δὲ σάββατον ἐν τῇ ἡμέρᾳ τὸν πέλαν ἐπώγησεν ὁ Ἰησοῦς καὶ ἀνέωξεν αὐτοῦ τοὺς ὀφθαλμούς. Πάλιν οὖν ἐρώτων αὐτὸν καὶ οἱ Φαρισαῖοι, πῶς ἀνέβλεψεν. Ὁ δὲ εἶπεν αὐτοῖς, Πέλαν ἐπέθηκεν μου ἐπὶ τοὺς ὀφθαλμούς, καὶ ἐνίψα μεν, καὶ βλέπω. Ἔλεγαν οὖν ἐκ τῶν Φαρισαίων τινες, Οὐκ ἔστιν εὗτος παρὰ Θεοῦ ὁ ἄνθρωπος, ὅτι τὸν σάββατον οὐ τηρεῖ. Ἄλλοι δὲ ἔλεγαν, Πῶς δύναται ἄνθρωπος ἁμαρτωλὸς τοιαύτας ἡμία ποιεῖν; Καὶ σχίσμα ἦν ἐν αὐτοῖς. Λέγουσιν οὖν τῷ τυφλῷ πάλιν, Τί σοῦ λέγεις περὶ αὐτοῦ, ὅτι ἐνέωξεν σου τοὺς ὀφθαλμούς; Ὁ δὲ εἶπεν, ὅτι προφήτης ἐστιν. Οὐκ ἐπίστευσαν οὖν οἱ Ἰουδαῖοι περὶ αὐτοῦ, ὅτι ἦν τυφλός καὶ ἀνέβλεψεν, ἕως ὅτου ἐφώνησαν τοὺς γονεῖς αὐτοῦ τοῦ ἀναβλέψαντος, καὶ ἐρώτησαν αὐτοὺς λέγοντες, Εὗτός ἐστιν ὁ υἱὸς ὑμῶν, ὃν ὑμεῖς λέγετε ὅτι τυφλὸς ἐγεννήθη; Πῶς οὖν βλέπει ἀρτί; Ἀπεκρίθησαν οὖν οἱ γονεῖς αὐτοῦ καὶ εἶπαν, Οἴδαμεν ὅτι εὗτός ἐστιν ὁ υἱὸς ἡμῶν, καὶ ὅτι τυφλὸς ἐγεννήθη. Πῶς δὲ νοῦν βλέπει οὐκ οἴδαμεν, ἢ τίς ἔνιξεν αὐτοῦ τοὺς ὀφθαλμούς, ἡμεῖς οὐκ οἴδαμεν. Αὐτὸν ἐρωτήσατε, ἡλικίαν ἔχει, αὐτὸς περὶ ἑαυτοῦ λαλήσει. Ταῦτα εἶπαν οἱ γονεῖς αὐτοῦ, ὅτι ἐφοβοῦντα τοὺς Ἰουδαίους. Ἤδη γὰρ συνετέθεντα οἱ Ἰουδαῖοι, ἵνα ἐάν τις αὐτὸν ὁμολογήσῃ Χριστόν, ἀπὸ συναγωγῆς γίνηται. Διὰ τοῦτα οἱ γονεῖς αὐτοῦ εἶπαν ὅτι ἡλικίαν ἔχει, αὐτὸν ἐπερωτήσατε. Ἐφώνησαν οὖν τὸν ἄνθρωπον ἐκ δυτήρου, ὃς ἦν τυφλός, καὶ εἶπαν αὐτῷ, Δὸς δόξαν τῷ Θεῷ· ἡμεῖς οἴδαμεν ὅτι εὗτος ὁ ἄνθρωπος ἁμαρτωλός ἐστιν. Ἀπεκρίθη οὖν ἐκεῖνος, Εἰ ἁμαρτωλός ἐστιν οὐκ οἶδα· ἕν οἶδα, ὅτι τυφλὸς ὢν, ἄρτι βλέπω. Εἶπαν οὖν αὐτῷ, Τί ἐποίησεν σοι; Πῶς ἔνιξεν σου τοὺς ὀφθαλμούς; Ἀπεκρίθη αὐτοῖς, Εἶπον ὑμῖν ἤδη, καὶ οὐκ ἐκούσατε. Τί πάλιν θέλετε ἀκούειν; Μὴ καὶ ὑμεῖς θέλετε αὐτοῦ μαθηταὶ γινέσθαι; Καὶ ἐλοιδόρησαν αὐτὸν καὶ εἶπαν· Σοῦ μαθηταῖς εἶ ἐκείνου, ἡμεῖς δὲ τοῦ Μωυσέως ἐσμεν μαθηταί. Ἡμεῖς οἴδαμεν ὅτι Μωυσῇ λελάληκεν ὁ Θεός· τοῦτον δὲ οὐκ οἴδαμεν πόθεν ἐστίν. Ἀπεκρίθη ὁ ἄνθρωπος καὶ εἶπεν αὐτοῖς· Ἦν τοῦτο γὰρ τὸ θαυμαστόν ἐστιν, ὅτι ὑμεῖς οὐκ οἴδατε πόθεν ἐστίν, καὶ ἔνοιξεν μου τοὺς ὀφθαλμούς. Οἴδαμεν ὅτι ὁ Θεὸς ἁμαρτωλῶν οὐκ ἀκούει, ἀλλ᾽ ἐὰν τίς θεόσεβής ἐν καὶ τὸ θέλημα αὐτοῦ ποιεῖ, τούτου ἀκούει. Ἐκ τοῦ Ἰῶνος οὐκ ἐκούσθη ὅτι ἐνέωξεν τοῖς ὀφθαλμοὺς τυφλοῦ γεγινεμένου; Ἐ μὲ ἦν οὗτος παρὰ Θεοῦ, οὐκ ἐδύνατο ποιεῖν οὐδέν. Ἀπεκρίθησαν καὶ εἶπαν αὐτῷ· Ἐν ἁμαρτίαις σοῦ ἐγεννήθης ἅλος, καὶ σοῦ διδάσκεις ἡμᾶς; Καὶ ἐξέβαλαν αὐτὸν ἔξω. Ἔκουσεν Ἰησοῦς ὅτι ἐξέβαλαν αὐτὸν ἔξω, καὶ ἱρῶν αὐτὸν εἶπεν· Σοῦ πιστεύεις εἰς τὸν Υἱὸν τοῦ ἀνθρώπου; Ἀπεκρίθη ἐκεῖνος καὶ εἶπεν· Καὶ τίς ἐστιν, Κύριε, ἵνα πιστούσω εἰς αὐτόν; Εἶπεν αὐτῷ ὁ Ἰησοῦς· κὰ ἑώρακας αὐτόν, καὶ ὁ λαλῶν μετὰ σοῦ ἐκεῖνός ἐστιν. Ὁ δὲ ἔφη· Πιστεύω, Κύριε, καὶ προσεκύνησεν αὐτῷ. Καὶ εἶπεν ὁ Ἰησοῦς· Εἰς κρῖμα ἐγὼ εἰς τὸν κόσμον τοῦτον ἦλθον, ἵνα οἱ μὴ βλέποντες βλέπωσιν, καὶ οἱ βλέποντες τυφλοὶ γίνωνται. Ἔκουσαν ἐκ τῶν Φαρισαίων ταῦτα οἱ μετ᾽ αὐτοῦ ὄντες, καὶ εἶπαν αὐτῷ· Μὴ καὶ ἡμεῖς τυφλοὶ ἐσμιν; Εἶπεν αὐτοῖς ὁ Ἰησοῦς· Ἐ τυφλοὶ ἦτε, οὐκ ἂν ἔχητε ἁμαρτίαν· νῦν δὲ λέγετε ὅτι βλέπομεν· ἡ ἁμαρτία ὑμῶν μένει.